ผู้ว่ามันก็แตกคักแต่เนี่ย มันสิบ่มาสามตัวซะบ่ ซั่นนี่ โอ้ ได้ครับ ได้ครับ มื้อนั้นก็รัฐบาลก็นั่น เขาอาจารย์ 72 ก็ตรงๆ เลยเหรอ ครับผม บ่ได้เอานำนะปู่เนาะ เสียดายอยู่ จังว่า โอ้ย ปู่ว่า จังได๋เนาะ บัดยามลงคือบ่อัน แม่น บัดยามบ่ลงมันคือจังแม่นแท้ซั่นนี่ มันเป็นจังได๋ซั่นนี่ ดวงนี่ เอา อาจจะท่าน จังว่าปู่ว่ามีแนวเฮ็ดแนวสร้างแต่วัดนี่ล่ะ ครับผม ฮะ อาจจะท่วมจังหวะสิดอก อัดไปล่ะนี่ เอาไป อัดไป อันละครับ ท่านอัดไป อันละครับ โอ้โห ลงลาวมื้อแลงนี่ล่ะ ครับผม ลาวนะปู่เนาะ วันที่ 9 ครับผม 954 โอ้ ได้ 954 แล้วปู่ เออ แล้วก็เฮาก็เอาหันหัวไว้นำ ครับผม ได้ครับ เป็น 654 นำ 954 ตัดเอา ตัวมันแตกอีหลี ปู่เบิ่งมันก็เป็น 954 แล้วเฮาก็ตัดสองตัวเล่นนำเอา ครับผม ตัดสองตัวออกนำ 95 65 เนาะปู่เนาะ 54 94 ครับ แต่ว่าตัวสี่นั่นบ่ชัดดอก แต่ว่าตัวแตกลงมาฮอด สองตัวแตกลงมาฮอดอัน 95 นี่ล่ะ มันแตกคัก แตก ตัวสี่นั่นบ่สุดมันก็ไว้ แต่ว่าหาจะบ่แน่ หาจะมาสามตัวก็บ่แน่เนาะ ครับผม เออ เอาขึ้นในหน้าจอให้เอฟซีเห็นนำก็ได้ ครับ นี่ก็ได้ ส่งภาพมานำอาจารย์ ครับผม อันก็ตัวคู่กันก็เอาขึ้น เอาลงนำคือกันเด้อ เพราะว่า ครับ ออกรัฐบาลแล้ว อาจจะมาลาวอีกก็ได้นะ ครับผม ครับ คือได้ตัวเดียวกันเป๊ะคักแท้ซะนี่ ปู่ก็แปลกใจอยู่ เอา ทีแรกขึ้นสามเนาะ ครับ ปู่ก็เบิ่งอยู่ เอา ไม่เบิ่งอีก ขึ้นสอง เอา อ้อ อันขึ้นเจ็ด เอา อ้อ จะว่ามาสองเด้อ ว่าซั่น แม่นอีหลีวะนี่แม่ คนละดอกเด้เนี่ย ครับผม มันยังว่าปู่ว่า อ๋อ มันสิให้มาออกนำกันบ่ ซั่นนี่ครับ รัฐบาลกับลาวนี่ก็เลย นั่นล่ะ ดอกที่แรกปู่จุดมันเป็น 372 ครับ เออ ปู่ก็เลยว่ามันคือตัวเก่าแท้ คือรถ มื้อนั้นก็จุดได้ 372 ซั่นนี่ ปู่ก็เลยขออีกดอกหนึ่งนะปู่ ซั่นดอก เอาให้แม่นเลย ซั่นดอก ยังว่ามันแตกผ่ากลาง ปู่ว่าคือมันสิมาสามตัวซะ ซั่นนี่ อ๋อ แตกสามตัวเป็น 954 เนาะปู่เนาะ แม่น เป็น 954 เฮาก็กันไว้ตัว 654 นะ เพราะว่ามัน ครับ เก้ากับหกตัวเดียวกันเนาะ ครับ ยังว่าแตกสามตัวให้หมอรวยเลย เอฟซีได้นำหลายๆ นะแม่ ซั่นนี่ ดีปู่ ดีปู่ บัดมื้อ 541 นั่น ปู่มันบ่ได้ให้ บัดนี้มื้อนั้นน่ะ มื้อ 541 นั่น ตรงๆ เลยดิ ครับผม โอ้ย เสียดายเนาะปู่เนาะ แต่ว่าอันนั้นเป็นเลขความฝันปู่ว่า ครับผม ปู่ฝันยามใด คันเห็นได้ซื้อควายแม่กับลูกนี่ มันสิออก 541 อะนะ โอ้ ครับ ครับ มันก็มาอีหลีบัดนี้มื้อนั้นก็เลย โอ้ย ปู่เลยเสียดายว่าซั่น บัดมื้อยามสิได้คือยังบ่ได้บอกกัน เออ โทรหาอยู่ แอดมิน เนาะปู่เนาะ รวยแน่เนาะ ซั่นดอก ครับ มื้อ 541 แล้วซ้ำว่านำลางก็ยังออก 45 อีกเด้ มานำกันอีกเด้มื้อนั้นน่ะ ครับผม เออ มาตัวเดียวกันเลย โอ้ย เข้าบนเข้าล่างเลยมื้อนั้นก็เลย อ๋อ อันนี้เข้าเลยเนาะปู่เนาะ แต่ว่ารัฐบาลของปู่ก็ หืม มันนี่เข้าเลยเนาะปู่เนาะ สามตัวแตกเลยเนาะ เออ ยังว่าปู่ก็มีแนวเฮ็ดแนวสร้างแล้ว เทิงปู่ว่าสิอัน เอาเหล็กออกแล้ว มันหน้าฝนนั่นสาดนั่นนะ อยู่ตาราง ปู่ก็เลยว่าสิให้ช่างเพิ่นมาก่ออิฐแอมซั่นเด้ นี่ก็เลยปู่ก็มีแนวเฮ็ดแล้ว ครับผม ครับ นั่นล่ะ หาเทื่อเพิ่นให้มาอีกสามตัว หาเทื่อมีเอฟ สิไหนนั่นเนาะปู่เนาะ หาเทื่อมีผิดเบิ่งเด้อ ครับผม หาเทื่อมาปู่ ครับ หาเทื่อสามตัวคือ 541 นะ ครับผม ลงทุนจักเล็กจักน้อยไว้ โอ้ ค่อยขึ้นปู่ นี่ไม่ได้เลยนะ ได้เวลาบ่ ได้เลยปู่ ได้เลยครับ เดี๋ยวลงสั้นก็ได้ปู่ จัก 5-6 นาทีก็ได้ปู่ ครับ ปู่ ส่งให้ปู่ เอา ปู่สิอวยพรให้นี่ก็เลย ครับผม เออ ปู่สิอวยพรให้มีโชคมีหมานสู่ผู้สู่คนเด้อ เก็บมื้อแลงก็ 2 ทุ่มกัน เฮงๆ ปังๆ พากันได้จับเงินแสนเงินล้านสู่ผู้สู่คนเด้อ ครับผม ครับผม เออ เฮงๆ ปังๆ ได้จับเงินแสนเงินล้าน 2 ทุ่มก็ให้เพิ่นกดไลค์กดแชร์ให้สู่ผู้สู่คนหลาย FC ก็เลย เพิ่นก็สิฮู้จักชื่อเสียงของปู่อยู่ดอก ครับผม ครับ ยามเข้าก็คักอยู่ ยามเข้าก็เข้าคักอยู่ ครับผม นั่นล่ะ ครับผม กราบนมัสการครับ